คงถืกใจอาอายลิงน้อยหลาย เวทีมื้อวานนี้ไปตั้งใส่กับข้างห้วยฮองคลองบึง เป็นโอกาสดีที่น้องอาอายจะได้ลงลิ้นตมหากลกะปู กราบทักทายสบายดี FC ทุกท่าน FC ทุกคนนะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ก็เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับฟากฝั่งของน้องอาอาย หว่างกี้นี้ก็เฮ็ดคลิปเกี่ยวกับฮักแพงเป็นที่เรียบร้อยไปแล้ว ทักทายสบายดีช่วงสายๆ บ่ายๆ ท่านผู้ชมเนาะ จบคลิปนี้แล้วก็หวังว่าทุกคนกำลังกะเกียมกันจะกินข้าวซอกข้าวสวย จะได้พักผ่อนตอนเที่ยงเนาะ อากาศเป็นจั่งใดแด่ทางบ้านพวกท่าน เบิ่งว่าพายุเข้าทั้งลาวเหนือลาวใต้ ระเนระนาด แต่ว่าอยู่ทางใจกลางของนครหลวงเวียงจันทน์บ่มีฝนแม้จักเม็ด แม่นว่าห่างจากหน้าบ้านเจบ่าวลาวไปประมาณ 2-3 กิโล ฝนก็ถล่มทลาย แต่ว่าทางหน้าบ้านเจบ่าวลาวฮอดเฮือนนี่บ่มีฝนแม้แต่จักเม็ด จักมันเกิดอีหยังขึ้น อันนี้ก็ได้ท่านผู้ชมเนาะ หม่องฝนตก หลังคาจนโปดจนฮั่ว ถืกหมากเห็บ ถืกพายุพัดเอากระเบื้อง พัดเอาสังกะสี ปลิวไประเนระนาด หม่องใดฝนตกก็ขอให้อย่ามีฝนตก หม่องใดฝนบ่ตก คือบ้านเจบ่าวลาวก็ขอฮ้องให้มันมีฝนตกมาใส่กันแน่ ว่าซั่น จักเนาะ มนุษย์เฮานี่เนาะ มันก็ต่างกัน หม่องใดมีก็บ่อยากมี หม่องใดบ่มีก็อยากมี คือว่าแหละ คนในอยากออก คนนอกอยากเข้า คันคือเว้าเรื่องการเฮ็ดเวียกเฮ็ดงานก็ได้เนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮา มื้อวานนี้ก็มีการแสดงแสดงอยู่ในขงเขตของปริมณฑล คือเก่าหั่นแหละเนาะ ท่านผู้ชมเนาะ ตามที่เบิ่งเนาะ หม่องเวทีที่ไปตั้งหั่นน่ะ มันเป็นเขาเอิ้นว่าป่าชายเลนบ่ ท่านผู้ชมเนาะ คันภาษาของอยู่ริมทะเลได้ป่าชายเลน คันอยู่แถวบ้านนอกคอกนาอีสานกับฝั่งลาวเฮาก็ว่าห้วยฮองคลองบึงเท่านั้นแหละเนาะ บัดนี้ถืกช่วงน้ำลดพอดี เวทีเขาไปตั้งอยู่หั่น ข้างๆ หั่น มันก็ตรงหั่นแหละ ลิงก็มักซั่นบ่ ลิงสะแหมนี่ โอ้ย มักขนาดใด โดดไปตามกิ่งงา กิ่งงาไม้อยู่ตามป่าชายเลนนั่นน่ะ ไปจับหอยจับกะปูมากินน่ะ บัดน้องอาอายกับผู้ใด กับน้องสาวคนนั้นเบิ่งแล้วคล้ายๆ คือมิลินบ่เนาะ คือมิลิน แต่อาจบ่แม่นมิลินนะท่านผู้ชมเนาะ พากันลงไปหาจับกะปูอยู่ในป่าชายเลนนั่น อยู่ในโคลนในตม ท่านผู้ชมเอ้ย อันนี้แหละเป็นของมักกัน อันเด็กน้อยส่ำนี้นี่ เขายังบ่ทันฮู้ดอก ถ้าเฮาคิดใส่เฮาตอนยังน้อยๆ เด้อ ตอนเฮาอายุส่ำนี้ คือเฮาบ่ฮู้ร้ายบ่ฮู้ดีเด้อท่านผู้ชม คือว่าเห็นอีหยังเป็นตาลิ้น เห็นอีหยังเป็นตาลง คือลงไปได้ คือตอนเจบ่าวลาวยังเป็นเด็กน้อยนี่นะ ลงไปนอนบวกหมูอะนะ หมูมันไปซุกๆ เอาน้ำบวกอยู่ตามทุ่งนาเนาะ น้ำแห้งอะนะ มันก็ไปซุกเป็นร่องเป็นร่องไว้ แล้วงัวควายคือกัน ไปเฮ็ดร่องนอนเพื่อว่าให้มันอุ่น เพื่อว่าให้มันเย็นเนาะท่านผู้ชม มันร้อนมาแล้วเนาะ แล้วเฮาก็ไปนอนตามบวกหมูบวกควายหั่น มีบางเทื่อก็ได้ปิงจับมาเต็มหลัง โอ้ย เป็นอันนั้นเด้ เฮาตอนยังน้อย ไผอยู่บ้านนอก ไผสิคงจะเคยเจอรูปแบบนี้ แบบน้องอาอายแหละ น้องอาอายนี่ก็ไปกับน้องสาว น้องสาวผู้นั้นก็จับกระตุกให้ เอากระตุกมาผ่าเป็นจอก เป็นนั่นเนาะ แล้วน้องอาอายก็ไปกลอยู่หั่น ฮูกะปูเต็ม คันว่าซ่างเอานี่ได้หลาย นอกจากฮูกะปูแล้ว มันก็จะมีฮูหยัง ฮูกุ้ง ฮูกั้งหั่นน่ะ ฮูกั้ง มันเป็นป่าชายเลนเด้หั่นเนาะ โอ้ ก็ได้กะปูตัวส่ำ 2 นิ้วนี่หลายได้ เอามาสี่ห้าโตพุ้นน่ะ ได้แล้วก็จับยื่นให้ ได้แล้วก็จับยื่นให้ บรรดาพี่ๆ ในวงก็มีความสุข โอ้ย ได้เห็นน้องอาอาย เห็นเด็กน้อยได้ลิ้นเต็มที่แนวนี้ก็ได้เนาะ บัดลิ้นมาแล้วไปไล่กอดผู้นั้น ไล่กอดผู้นี้ แต่ละคนแล่นหนีระเนระนาดเนาะท่านผู้ชมเนาะ กลายให้เป็นความสนุกสุขสบาย ความม่วนความซื่นอยู่ทางหลังเวที ท่านผู้ชม ให้ไปเบิ่งคลิปนี้ซะก่อนแล้วจึงมาพ้อกันเนาะ มีเจ็ดตัว เอาตัวใหญ่นี่เร็ว ใหญ่บนพูน มันลงไปลึกนะ จุดโป่งมันเนี้ยนะ ทะเลสาบหลังเวที เป็นไดทุกคนว่า เจบ่าวลาวกล้าเว้าได้เลยว่าถ้ามื้อใดมื้อหนึ่งขาดน้องอ๊ะอายไป หลังเวทีของเสียงวิหค คงหมดชีวิต หมดชีวา หมดกำลังจิต หมดกำลังใจเป็นแท้แน่นอน เพราะว่าเด็กน้อยคนนี้เป็นสิ่งที่มาเติมเต็มให้น่ะบรรดาเอื้อยอ้ายภายในวงนี้ ถ้าผู้ใดมีความทุกข์ ผู้ใดมีความโศก ผู้ใดอิด ผู้ใดเมื่อย มาเห็นน้องอ๊ะอายมาเฮ็ดแบบนี้ มันก็มีความสุขซั่นละว่า เนาะ เออ เฮ้ย ไปหม่องใดก็ไปมีความสุขอยู่หม่องนั้น คันกรณีวงใดมีแต่หัวหน้ากับลูกน้อง ยามใดก็ใส่แต่กฎระเบียบใส่กัน ยามใดก็ใส่แต่บังคับกัน เฮ็ดแนวนั้นเด้อ เฮ็ดแนวนี้เด้อ บ่มีโตมาจอย บ่มีโตเชื่อมสายสัมพันธ์ระหว่างหัวหน้ากับลูกน้องใส่กันนี่ มันก็เฮ็ดให้มันเข่งตึง มันจะอึ้งตึงอยู่ ภาษาบ้านเฮานะ อึ้งตึง มันเข่งตึง แล้วการเฮ็ดเวียกการเฮ็ดงาน มันก็เลยกลายเป็นความกดดัน แต่ถ้าว่าเป็นแนวนี้เนาะ น้องอ๊ะอายนี่เป็นโตเชื่อมสัมพันธ์ระหว่างหัวหน้ากับลูกน้อง ระหว่างนกพงศกรกับลูกน้อง และตัวนกพงศกรก็เว้าได้เต็มปากเต็มคำว่าบริหารแบบพี่แบบน้อง แล้วจึงเฮ็ดให้เวทีของเสียงวิหค บ่มีคำว่าอึ้งตึง บ่มีคำว่ากดดันนะ มีความสุขกันไปหน้าเนาะ ถึงแม้นว่าช่วงนี้จะมีคนปากหมูปากหมามาวิจารณ์ว่าเป็นหมอลำ 0 คะแนน เป็นหมอลำบ่มีระดับ เป็นหมอลำบ่ผ่านเนาะ ถึงอย่างใดก็ตามท่านผู้ชม แต่ว่าพวกเฮาก็เชื่อมั่น คันถ้าว่าบ่ผ่านดังมื้อคืนนี่ เต้ยลากันแล้วละ คนอื่นลงหมด แต่คนฮ้องใส่น้องอ๊ะอาย ฮ้องใส่อ๊ะอาย อ๊ะอาย อ๊ะอายจนเบิดหน้าเวทีหั่น คันกรณีว่าน้องอ๊ะอายบ่ผ่าน ฮ้องเพลงบ่ม่วน คนก็สิเห็นดีเห็นชอบคือเจ้าเว้าหั่นตั่ว ว่าบ่ผ่านเด้อ ฝึกอีกนาน แต่เป็นหยังต้องมีคนมัก คนฮัก คนเอาแต่เงินแต่คำมาให้ คนซื้อแต่เครื่องแต่ของมาให้ สรุปแล้ว เวลาเฮาสิเฮ็ดหยัง เฮาต้องมาวัดกันได๋ เอาโพล เปิดโพลขึ้นมา ถ้ามันเกิน 50 แสดงว่าคนนี้ดี ผ่าน เก่ง แต่ตามที่มาเบิ่งแล้วนะ คนไปโจมตีรถทัวร์ไปลงเจ้าเป็นร้อยเป็นพัน เจ้าคนเดียวสู้กับเขา นั่นหมายความว่าจั่งใด เจ้าบ่ผ่าน บ่แม่นว่าอ๊ะอายกับนกพงศกรบ่ผ่านเด้อ เนาะ ขอบอกไว้ส่ำนี้แหละท่านผู้ชมเนาะ เอา คลิปนี้ก็เป็นเรื่องราว ข้อมูลเนาะ ที่การเคลื่อนไหวของน้องอ๊ะอายมาฝากมาต้อนให้บรรดา FC แฟนคลับทุกคนได้รับได้ฮู้ถึงการเคลื่อนไหว ก่อนจะขึ้นแสดงว่าน้องอ๊ะอายได้เฮ็ดอีหยังแน่ ก็หวังว่า FC ทุกคนได้เห็นคลิปนี้แล้วก็จะมีความสุข จะมีฮอยยิ้มคือกับเจบ่าวลาวคนนี้นี่แหละเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม อยากส่งข่าว อยากส่งกำลังใจให้น้องอ๊ะอายก็สามารถคอมเมนต์มาได้ทั้งกล่องคอมเมนต์ของช่องเจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี